Yummy แซ่บบ่ A shower. I'm gonna take one bite. โอเค มันสิออกส้มๆ ค่ะ อันตกแลงมากะพา หวัดดีเนาะค่ะเนาะ พ่อแม่พี่น้อง อัน พามาเบิ่งผักติ้วเนาะ เบิ่ง Come on, Mom. โอเค เลิฟลี่ นี่ล่ะค่ะ ยอดผักติ้วกำลังออกงามเลยค่ะ เขียวเต็มไปเบิดเลยค่ะ มันจะออกส้มๆ เนาะค่ะ เอเปิล นาริน you want bite show? No. เนาะ นางกินแล้วมันออกส้มๆ เนาะค่ะเนาะ เบิ่ง ยอดงามๆ ทั้งนั้นเลยค่ะ กำลังออก นี่แหละค่ะ เนาะ ผักติ้วเนาะ ผักติ้วฝรั่งเนาะ เขาเอิ้นผักติ้วฝรั่งค่ะ ออกเต็มสวยงามเลยค่ะ เป็นสวนเต็ม พาย่างเบิ่งผักติ้วฝรั่งเนาะค่ะเนาะ นี่แหละค่ะ เบิ่งหมู่บ้าน หมู่บ้านที่น้องนารินอยู่นำ อากาศตอนแลงเนาะค่ะเนาะ หวัดดีพี่จ๋าทุกคนเด้อค่ะเด้อ นี่ เวลานี่ 6 โมงแลงเนาะค่ะเนาะ พาออกมาเดินเล่น เก็บผักติ้วเนาะค่ะเนาะ กับน้องนาริน นารินฝรั่งน้อย พาเก็บผักติ้ว เบิ่งผักติ้วส้มเนาะ นารินว่ากินแล้วมันออกส้มๆ ค่ะพี่จ๋า มาค่ะ พาเดินเล่นหมู่บ้านเนาะค่ะเนาะ อากาศดีค่ะ พานางย่างเล่นเนาะค่ะเนาะ ได้ยินเสียงนกร้องบ่ค่ะ ย่างเล่นในหมู่บ้าน Mommy, look what I found. Right here. ว้าว น้องนารินพ้อต้น Right here, Mom. ผักหญ้าต้นใหญ่ มาเบิ่ง มาเบิ่งแม่นะ Right here. ว้าว pick up that. นางกะชอบเก็บชอบเด็ดนะคะ เด็กน้อยกำลังเรียน Look at this. ดอกผักติ้วฝรั่งเนาะค่ะเนาะ These are veggies. นี่ค่ะ น้องนารินจะ pick up เนาะค่ะเนาะ คือดอกผักติ้วฝรั่งค่ะ Can we eat this part? โอเค yes แซ่บบ่ Apple. แซ่บค่ะ แซ่บหลายพี่จ๋า Bye, พี่จ๋า มาเด้อ เก็บผัก มันเริ่มแก่แล้วค่ะ มันออกดอกนี่เนาะ ดอกเพิ่นมันจะออกคล้ายๆ ดอกส้มๆ เหลืองๆ แบบนี้เนาะค่ะเนาะ เบิ่งเอาค่ะพี่น้องค่ะ เอ้ย เนี่ยเนาะ พาเก็บเบิ่งเนาะค่ะเนาะ นี่ค่ะ ดอกเพิ่นจะออกแบบนี้เนาะค่ะเนาะ ดอกผักติ้วเนาะค่ะเนาะ เบิ่งเอาค่ะพี่น้อง นี่แหละค่ะ คือดอกผักติ้วค่ะ งามบ่ค่ะ น้องนารินกินใหญ่ เก็บไปก็กินไป เก็บไปกินไป นางก็ได้ Mommy, let's go look at the water there. เบิ่งพี่น้อง Let's go look at the นี่ค่ะพี่น้อง ดอกผักติ้วเนาะ งามบ่ค่ะ ยอดอ่อนๆ เลยค่ะ หม่องนี้เนาะค่ะ นี่ เป็นเครือ เป็นเครือเลยค่ะ นี่ เบิ่งเอา น้องนาริน พาเบิ่งดอกผักติ้วนะคะเนาะ Mommy, come. Come here. พี่จ๋าขอจบคลิปไว้เพียงแค่นี้เนาะค่ะเนาะ อันก็ฝากกดไลค์ กดแชร์ กดติดตามให้น้องนารินด้วยนะคะ นารินใน USA เนาะค่ะเนาะ ขอบคุณพี่จ๋าทุกคนค่ะ ที่เข้ามาชมคลิปนี้เนาะ Mommy, come back. บ๊ายบายค่ะ ขอบคุณค่ะ รักนะพี่จ๋าทุกคน จุ๊บจุ๊บ บ๊ายบาย